বাজার জমজমাট অবস্থানে, বাজার জমজমাট অবস্থানে সতর্ক অবস্থানে থাকবেন। বাজারর অবস্থা তো আমি ধরতে পারলাম না, এই 2 দিন ধরি আটরাম। গতবার থাকি এবার কিছু বাড়াই লাগে। পছন্দ গরু তো দেখছি, দিলে তো দামে তো আর অয় না। এবার ছোট গরু লাখর উপরে। এটা সর্বমোট ওজন প্রায় 900 কেজি প্লাস আছে। এটা দাম চাচ্ছি 7.5 লক্ষ টাকা। জি, এখন পর্যন্ত দাম হচ্ছে 4 লক্ষ 25 হাজার টাকা। জি, আমার গরু আছে সিলেটের সবচেয়ে বড় গরু মিস্টার সিলেট। তারা দাম তো চাইরা বেশি, আমি অনে তো করলাম আপনার, ও অনে মিললে 85। আমি আছলাম 80ত, এর বাদে তারা 85 কইয়া দিলাইরা আমার গরু। আলহামদুলিল্লাহ, কুরবানি দিতাম আগে, কিসমত আনমান। চড়ানি কত লাগবো বুঝলাম না, আরো দেখি তো না। 22 মন, দাম এটা 7.5 লাখ চাইরাম। ইলা 18 মন আছে, এর দাম চাইরাম 6 লাখ। এরপরে এটা, এটাও 6 লাখ দাম চাইরাম। দরদাম কররাম, পছন্দ কররাম, দেখতে আছি। ছোট গরু অকলর দাম তো একটু বেশি থাকে, কাস্টমার বেশি। আর হেরা বড় বড় যারা, এরা তো লাখ, 1.5 লাখ, 1 লাখর উপরে গেলে কি গরু আবার ব্যালেন্স আছে। রাস্তাটা ক্লিয়ার করবেন, মিয়া ভাই, রাস্তাটা ক্লিয়ার করবেন।